हाई फ्रेंड्स अमरा बहुरा कंटेंट मेगा आटो की क्लच वैर तेगते एलाजीया कष्ट अने पूर्ति चूपा क्लच वैर तेगन मुझे बोर्ड तीसन तरह इक रहा चूसर कदा इतना लूजनी रही रे अंदर निंदा नायक आ रे बोल इन तरह गाड़ी वैर वस्तु आ वैर वर्वा क्रोत वैर एटाच चूपस्ता चूसर कदा इन मैं मैं क्लच वैर रिमूव क्लच वैर रिमूव तरह दी अटैच मन के क्लच वैर यानी गेर वैर यानी ये वेसकना सर कंपलसरी का टेप कावाली टेप एंटे पात ऑर्डर के क्रोत ऑर्डर अच्छे अटैचे टेप चुटन वाला मन एक् पैक रहा चुट वाले हॉल दर अट पड़क डैरक्ट अट पक अच्छे वे मन ईजी पन अवे टेप लेते चाल इबी टेप चुड़ता चूपा रूम मूड लेयर का चुटकोड़े मन की एक् इबंध लेकिन अच्छे मन सुलभंग अट पे अवटर अनेचेदी वैर को चुट्टा मत अवटर तो पट मत चुटकटे अंत कंप्लीट वस्तम इबंध लेकिन मन का इबंधा अंत इधे मन मेकानिक सैड दिन कुदर लेने मन सवं प्रयत्न मन चुस्काले अंत प्रथम चिकित्सा टाइप अन्ट इला चुटे तरह मन पात अवटर आलरे हैंड लेर उ कदा हैंड लेर अवटर लागते वरस अभी चूपस्ताँ वर की इकड़ हॉल अनेंटदन मन अवटर वैर अभी इकड़े अटैच दी मन जाग्रत पीकेंटे इला रिमूव पदे दी जाग्रत बैठक लाख मन चुट्को अद्ते इट वे वरकू लाखे मध्य मध्य इबंधा अंत अच्छा चिन्ह हॉल्स उठाइए चोट इलांट बोल्स अट्ठे पड़ता है कल दूरी स्कूडर तो आटल का तप्चे मैं सुलभ में बैठक वैर इत रिमूव चुस्क तरह दी इंदोल बिग्चक ओके फ्रेंड्स ओके चूं चूसर कदा पात वैर रिमूव क्रोत वैर वो दी इंदी अटैच तरह बैक सैड पात एला अला यद विधि मन बिग्चे मन की इबंध तरवा पूर्तन तरह सारी ट्रयल अंत क्लच टाइट को लूजा टाइट को वनकाल अडस्ट अनेकटे कुछ लूजी ले अला टाइट को तोलेसते क्लच पे स्पिंगर पे अवकाश है ये रीति मन की नचो अला अडस्ट तरह मन वेहिकल ड्रैविंग ओके पूर्ति चूँ अगर स्कीप चूसर क्या क्रोत वैर इकड़क दी मन इला लूज पे तरह पिंग अने कटे अटैच वैर कावाले मन को लाख मत मन इनकी अटैच सरपोद इकड़ा इपू कटा अटैच मत कंप्लीट तरह मैं बैक सैड के अभी चूपस्ता चला ईजी अच्छे चाल मंदिर अद मेकानिक दी दरों पर्वे और इनके चोट इबंध पड़ता अड़कें मेकानिकी चुन अला अवसर लेंपल वाड़ते ट्रिक्स ईजी अच्छे एवरना सर मन ऊर्जी कष्टपड़ता है सर साधन मत अगर क्लच वैर साधन बैक सैड बिग्न तरह ट्रयल ओके चूँ इन इक रूम बोल कदा इंटी मन इप्पे इप्पे पूर्ति का चवर वरकू रे वैर अंदर दूरी लगन चूँ इंटर तरह पैप की बैक सैड कोल उवर के क्लच एवर के क्लच लेवर कोहोल डबल कटने वो इपू यदा विधि अला वाँ को दल स्ट्रांग कटनपल तो मन की क्लच वैर अने केबल सर वैर अवटर तो पाक इपड़े अवटर तो मत मार्चा अब क्लच वैर तेपे क्लच वैर अक्टे सर इंटर रान रोज अला टेक्नजी मारपोटी तपदन यह बाधा इधी सा पूर्ति बिग्चा कुछ बिग्च तरह कोल्ट बिग्चे अब अडस्टेंटे एंटे मुझे बिग्चे वाले मन के क्लच अडस्टेंटन इनको किंद मावड़ बिग्चा चूँ।
మనం క్లచ్ వర్ అయితే వేసుకున్నాం మొత్తం కంప్లీట్ గానే అయితే మన క్లచ్ లూజ్ గున్నా హార్డ్ గున్నా సరే మనం ఇక్కడ అడ్జస్ట్మెంట్ లరా ఇక్కడ చూపించు ఇక్కడ రెండు బోల్డ్లు చూపించాను కదా ఇందాక మీకు ఈ ఇక్కడ రెండు బోల్డ్లు పైన కిందనే ఇది మనం అడ్జస్ట్మెంట్ చేసుకుంటే ఇప్పుడు ఇలా టైట్ గా బిగించు అనుకో ఇక్కడ అవుటర్ అంతా స్టాండర్డ్ గా ఉంది క్లచ్ వైర్ ఒక్కటే పైకి లాగిద్దన్నమాట ఇది ఇది లూజ్ గుంటే మాత్రం క్లచ్ అనేది టైట్ అవదు అప్పుడు గేర్లు పట్టడానికి ఇబ్బంది అయిపోద్ది ఇది ఎంతసేపు కూడా ఇక్కడ స్టాండర్డ్ గా ఉండాలి ఆ తర్వాత క్లచ్ అనేది యూజ్ అవుతుంది అనమాట గేర్లు వేసుకొని చెక్ చేసుకోవాలి అస్మానుని అంటే మరీ ఓవర్ గా బిగించేసినా మళ్ళీ ఇబ్బందే క్లచ్ పెట్టి స్ప్రింగర్ పోయే అవకాశం ఉంటుంది కాబట్టి మనం ఎంతైతే సరిపోద్దో అంత అడ్జస్ట్మెంట్ చేసుకుని ఆ తర్వాత మనం వెహికల్ అనేది మూవ్ చేసుకోవాలి ఓకేనా ఫ్రెండ్స్ ఎందుకంటే ఈ అబ్బాయిది క్లచ్ వర్త్ అయిపోయిందని అయితే ఫోన్ చేశారు అన్నయ్య అలా క్లచ్ వర్త్ అయిపోయింది మెకానిక్ షెడ్ దగ్గర పట్టుకెళ్ళమంటావా నువ్వు వేస్తావన్నది అడిగాడు అయితే నేను ఇంటి దగ్గర ఉండి నువ్వు ఉంటా స్టాండ్లో నుండి వస్తానని అయితే నేను చెప్పాను మనోడు క్లచ్ వర్ అవుటర్ అదే అవుటర్తో పాటు వస్తుంది కాబట్టి మొత్తం సెట్టింగ్ అంతా తెచ్చుకున్నాడు తెచ్చుకుంటే నేను దాన్ని అయితే వేయడం జరిగింది ఎలా ఉన్నదో అడుగుతాం ఎలా ఉందమ్మా క్లచ్ వర్ అయితే వేసిన తర్వాత స్మూత్గా వెళ్తుందా అంత బాగుందని ఈజీగా ఉందా కష్టంగా ఉందా ఈజీగా ఉందా ఈ మామూలు ప్రాంతంలో ఎక్కడ వేయడానికి కూడా మెకానిక్ ఉండడం దూరంగా పట్టుకోలే నేనైతే బండి లాక్కెళ్ళలేమో వేరే ఆటో పెట్టుకోలేమో అనుకున్నాను కానీ అన్ని గుర్తొచ్చి అన్ని ఫోన్ చేశాను హెల్ప్ చాలా హెల్ప్ చేశాడు ఎలా ఉంది బండి ఇప్పుడు అంత పర్ఫెక్ట్ గా ఉందా అర్థంలో ఉందా లేదా మారిందా లేదా నా కొంచెం పికప్ అది పెరిగింది అదే కొత్త అవుటర్ పాత అవుటర్ నీళ్లు తెగిపోయి ఉంటాయి కదా దాన్ని అవి ఏం చేస్తాయి అంటే వైరే నీళ్లు తెగిపోవడం వల్ల అవుటర్ని పట్టుకొని మనం నొక్కేటప్పుడు హార్డ్ అయిపోతుంటుందండి క్లచ్ పట్టుకోవడానికి ఇబ్బంది అవుద్ది దాని గురించి మనం ఏం చేయాలంటే ఒక్కొక్కసారి క్లచ్ ఓపెన్ చేసిన తర్వాత ఫ్రంట్ ఓపెన్ చేసిన తర్వాత ఫ్రంట్ ఓపెన్ చేసి అందులో ఇంజనల్ అనేది పోసుకొని మళ్ళీ ఒకసారి ఆడించామంటే క్లచ్ మన ఫ్రీ అయిపోద్ది అనమాట ఆ మెయిన్నెస్ ఎవరికి తెలియక పోతే మళ్ళీ కొత్తగా అవుటర్ వేయించుకుంటారు తప్ప ఈ మెయిన్నెస్ చేరు ఇదైతే మనం ఎప్పుడన్నా శుక్రవారం మంగళవారం వ్యాపారం లేని టైంలో ఇలాంటి ఓపెన్ చేసుకుని అవుటర్లో క్లచ్ అవుటర్ గేర్ అవుటర్ అలాగే యాక్సిలేటర్ అవుటర్ ఈ అవుటర్లో ఉన్న ప్లేస్లో మనం ఇంజనల్ అనేది పోసుకుంటే ఫ్రీగా ఉంటాయండి మనం చాలా హ్యాపీగా చేసుకోవచ్చు ఇవన్నీ మన సొంత బండి కాబట్టి మనకి ఎక్సర్సైజ్ లాగా కూడా ఉంటుంది కానీ చాలా మంది ఈ స్టాండ్లోకి వచ్చిన తర్వాత ఆల్తేళ్ళతో సెలవు చెప్పుకుంటూ ఉండిపోతారు బండి మెయిన్నెస్ చూసుకోరు కాబట్టి ప్రతి ఒక్కరికి చెప్పేది ఏంటంటే మనం బండి మెయిన్నెస్ మనం అంతలా చూసుకుంటే అంత మంచిది ఇలా ఇబ్బంది పడే పని ఉండదు ఒకవేళ ఇబ్బంది పడినా సరే ఈ వీడియో చూసి మీరు మాత్రం క్లచ్ అవుట్ ఎలా చేసుకోవాలో కూడా చూసుకోండి పూర్తిగా ఒకవేళ ఎక్కడన్నా ఇబ్బందికరంగా ఉన్నా ఏమనుకోకుండా క్షమించి ప్రథమం చేసుకుని అయితే మన్నించండి ఓకేనా ఫ్రెండ్స్ అలాగే ఇదే ఫస్ట్ మన ఛానల్ చూడవచ్చు సబ్స్క్రైబ్ చేసుకోండి లైక్ చేయండి షేర్ చేయండి ఓకేనా ఫ్రెండ్స్ బాయ్ అలాగా